రోజు పొద్దులేసి నీకు దండం పెట్టి బయటికెళ్తున్నామమ్మా, క్షేమంగా ఇంటికొస్తున్నామమ్మా. ఎక్కడున్నా గాని నీ సల్లని సూపు మా మీద ఉంటదమ్మా, ఏ కీడు మమ్ము వెంటాడదమ్మా. అందరికీ అమ్ముండి బాకు లేకపోతే చెప్పలేని బాధనే లోన కుమిలిపోతా ఉన్నమే. రోజుకొక్కసారి నిన్ను తెలవకుండా ఏనాడు ఉండలేదే, అమ్ముంటే బాగుండు అనిపిస్తదే. అమ్మాను మళ్ళీ మన ఇంటిలో పుట్టినట్టింట్లో తిరగాలనే, ప్రేమతో నిన్ను సాదుకుంటాములే. ఏడిపించిన వాడు ఆ బ్రహ్మదేవుడు ఈ వరము ఇవ్వాలనే, మమ్ముల మళ్ళీ నవ్వించాలనే దేవుణ్ణి కోరుకుంటా ఉన్నవే. మా కొరకు మళ్ళీ నువ్వు పుట్టాలనే. రోజు